హాయ్ ఫ్రెండ్స్. హలో ఫ్రెండ్స్, నేను మీ ప్రకాష్. మీరు చూస్తున్నారు ప్రకాష్ సూర్య టెక్. సో ఈరోజు నేను రెడ్మీ నోట్ 9 ప్రో యొక్క అన్బాక్సింగ్ అయితే చేయబోతున్నాను. ఈ ఫోన్ వచ్చి చాలా నెలలు అయిపోయింది. సో ఈ 2020 వల్ల నేను ఈ ఫోన్ అన్బాక్స్ చేయబోతున్నాను. ఇది అమెజాన్ నుంచి అయితే ఆర్డర్ చేశాం. సో దీన్ని ఫాస్ట్గా అన్బాక్స్ చేసి చూపిస్తాను, చూడండి. ఇక్కడ చూసుకుంటే మనకి ఇది స్మార్ట్ ఫోన్ బాక్స్. ఇది ఇన్సూరెన్స్కి సంబంధించింది ఇది. సో ఇది కూడా పక్కన పెడదాం. నెక్స్ట్ మనకి ఇది అమెజాన్ బిల్ ఉంది ఇక్కడ. సో ఇది బాక్స్. మనకి బ్యాక్ సైడ్ కొన్ని స్పెసిఫికేషన్స్ అయితే ఇక్కడ మెన్షన్ చేశారు. ఇది 48 MP మెయిన్ కెమెరాతో వస్తున్నట్లు, క్వాల్కమ్ స్నాప్డ్రాగన్ 720G ప్రాసెసర్తో వస్తున్నట్లు, 5020 mAh బ్యాటరీతో వస్తున్నట్లు, అలాగే ఇది ఫుల్ హెచ్డి డిస్ప్లేతో వస్తున్నట్లు, డాట్ నాచ్ డిస్ప్లేతో వస్తున్నట్లు ఇక్కడ అయితే మెన్షన్ చేశారు. కార్నింగ్ గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్తో వస్తుంది ఫ్రంట్ అండ్ బ్యాక్. ఇక్కడ కెమెరాస్ మెన్షన్ చేశారు. 48+8+5+2 కెమెరా సెటప్తో వస్తున్నట్టు బ్యాక్ సైడ్. ఫ్రంట్ 16 MP కెమెరాతో వస్తున్నట్టు మెన్షన్ చేశారు. తర్వాత ఇది స్ప్లాష్ ప్రూఫ్ రెసిస్టెంట్ అని ఇక్కడ మెన్షన్ చేశారు. అలాగే డ్యూరబిలిటీ సపోర్ట్ చేస్తుంది ఈ ఫోన్. 18W ఫాస్ట్ ఛార్జర్ ఇందులో ఇస్తున్నట్టు ఇక్కడ మెన్షన్ చేశారు. సో ఇది UFS 2.1 స్టోరేజ్తో వస్తుంది. LPDDR4X 4X ర్యామ్తో అయితే వస్తుంది. ఇది 4GB 128GB వేరియంట్, అరోరా బ్లూ కలర్. సో దీన్ని ఫాస్ట్గా అన్బాక్స్ చేసి చూపిస్తాను, చూడండి. బాక్స్ ఓపెన్ చేసిన తర్వాత చూడొచ్చు ఇక్కడ. సో కేసుకు సంబంధించిన బాక్స్ ఉంటుంది కదా, సో అది దీని ముందు ఓపెన్ చేసి చూద్దాం. మీరు ఇక్కడ చూడొచ్చు, ఇది మాన్యువల్ ఉంది. సో ఇందులో కేసు ఉంది. కేసు ఓపెన్ చేసి చూద్దాం. ఇది ట్రాన్స్పరెంట్ కేసు. సో క్వాలిటీ బాగానే ఉంది. సో మీరు వాడచ్చు, పర్వాలేదు. ఈ కేసును కూడా పక్కన పెడదాం. నెక్స్ట్ ఇక్కడ మనకి సిమ్ ఎజెక్టర్ టూల్ అయితే ఉంది ఈ బాక్స్కి. సో దీన్ని కూడా పక్కన పెట్టేద్దాం. నెక్స్ట్ ఫోన్ చూద్దాం మనం. ఫోను మెరిసిపోతుంది, బ్లూ కలర్. సో చూడొచ్చు మీరు ఫోన్ ఎలా ఉందో, ఎలా మెరుస్తుందో. కనుక ఇది గ్లాస్ బాడీతో వస్తుంది ఫ్రంట్ అండ్ బ్యాక్. కార్నింగ్ గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్తో వస్తుంది. ఇక్కడ LED లైట్ అయితే ఉంది. సో ఇక్కడ సార్ వాల్యూ అయితే మెన్షన్ చేశారు. ఇక్కడ హెడ్ సార్ వాల్యూ వచ్చేసి 0.898 W/kg, అలాగే బాడీ సార్ వాల్యూ 0.483 W/kg. సో డిజైన్ అయితే బాగుంది. సో బిల్డ్ క్వాలిటీ కూడా స్ట్రాంగ్గా ఉంది, గ్లాస్ బాడీ. సో దీని ఫోన్ కొంచెం పక్కన పెడదాం మనం. ఇంకా బాక్స్లో ఏమేమి కంటెంట్ వస్తుందో చూడండి. ఛార్జర్ చూడవచ్చు మీరు ఇక్కడ. ఇది 5W 3A ఛార్జర్, అంటే 18W ఫాస్ట్ ఛార్జర్ అన్నమాట. మీరు ఆల్రెడీ బాక్స్ మీద మెన్షన్ చేశారు 18W ఫాస్ట్ ఛార్జర్ ఇస్తున్నట్లు. సో దీని పక్కన పెడదాం మనం. నెక్స్ట్ ఇది కేబుల్ మనకి. ఇది Type-C కేబులే. సో ఇవి బాక్స్లో వచ్చే కంటెంట్. ఇవన్నీ పక్కన పెట్టేద్దాం. మనం ఇప్పుడు ఫోన్ చూద్దాం. ఒకసారి మనం ఫోన్ యొక్క ఫిజికల్ వాల్యూ అయితే చూద్దాం. రైట్ సైడ్ చూడొచ్చు, ఇక్కడ మీకు పవర్ బటన్ అయితే ఉంది. ఇదే ఫింగర్ ప్రింట్ సెన్సార్ కూడా. అలాగే ఇక్కడ వాల్యూమ్ అప్ అండ్ డౌన్ రాకర్స్ కూడా ఉన్నాయి. సో టాప్లో చూసుకుంటే మనకి సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ ఉంది. అలాగే IR బ్లాస్టర్ సెన్సార్ ఉంది. లెఫ్ట్లో చూస్తే ఇక్కడ సిమ్ స్లాట్ ఉంది. బాటంలో చూస్తే ఇక్కడ మనకి 3.5mm హెడ్ ఫోన్ జాక్ ఉంది. అలాగే Type-C పోర్ట్ ఉంది అండ్ ప్రైమరీ మైక్ ఉంది. అండ్ నెక్స్ట్ మనకి చూసుకుంటే ఇక్కడ స్పీకర్ గ్రిల్ ఉంది. సో అవి బాటంలో. ఫ్రంట్ చూసుకుంటే మనకి ఇక్కడ 16 MP ప్రైమరీ సెల్ఫీ కెమెరా అయితే ఉంది. సో స్క్రీన్ గార్డ్ మనకి ప్రీ అప్లైడ్గానే ఇస్తున్నారు. పైన చిన్న ఇయర్ పీస్ అయితే ఉంది మన కాల్స్ అది మాట్లాడడానికి. సో ఇది రెడ్మీ నోట్ 9 ప్రో యొక్క ఫిజికల్ ఓవర్వ్యూ. సో నేను దీన్ని పవర్ ఆన్ చేస్తున్నాను. సో ఇది ఆన్ అవుతుంది. సో రెడ్మీ అని వచ్చింది. సో దీన్ని నేను ఫాస్ట్గా సెటప్ చేసి మళ్ళీ హోమ్ స్క్రీన్లో అయితే కలుస్తాను.
ఈ ఫోన్ డ్యూయల్ బ్యాండ్ వైఫైని సపోర్ట్ చేస్తుంది. సెటప్ కంప్లీట్ అయిపోయింది. సో బ్రైట్నెస్ నేను ఫుల్గా 100% పెట్టాను. సో నేను సన్లైట్లో రికార్డ్ చేస్తాను. సో అందుకని నేను స్క్రీన్స్ కొంచెం సరిగ్గా కనబడడం లేదు మీకు ఇది. సో డే లైట్ కండిషన్లో ఇలా ఉంటుంది స్క్రీన్ అయితే. నేను తర్వాత కొంచెం డార్క్ లొకేషన్లో తీసుకెళ్ళి రికార్డ్ చేస్తారు, అప్పుడు మీకు క్లియర్గా కనబడుతుంది. సో ఫోన్ అయితే బాగుందండి. డిజైన్ అండ్ బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది మనకి. సో బ్లోట్వేర్ అయితే ఉంది ఇందులో. మనకి కొంచెం ప్రీ ఇన్స్టాల్ యాప్స్ అయితే వస్తున్నాయి. సో మీకు అవి ఇష్టం లేకపోతే అన్ఇన్స్టాల్ చేసేసుకోవచ్చు మీరు. ఈ ఫోన్కి రివర్స్ ఛార్జింగ్ సపోర్ట్ కూడా ఉంది. అవుట్ ఆఫ్ ది బాక్స్ అయితే మనకి 59% ఛార్జింగ్తో వస్తుంది. కేసు వేసి చూద్దాం మనం ఇప్పుడు. బాక్స్లో ఇచ్చింది. కేసు వేస్తే ఎలా ఉంటుంది ఫోను. సో ఇది ఫుల్లీ ట్రాన్స్పరెంట్ కాబట్టి కలర్ మనకు క్లియర్గా కనబడుతుంది, బ్లూ కలర్ అయితే. సో ఈ లేబుల్స్ నేను తెలుసుకోలేదు, ఇది నా ఫోన్ కాదు కాబట్టి. ఇది డెడికేటెడ్ స్లాట్తో వస్తున్నట్లు ఇక్కడ లేబుల్ మీద మెన్షన్ చేశారు. ఒకసారి నేను ఓపెన్ చేసి చూపిస్తాను చూడండి. చూసారు కదా, ఇది డెడికేటెడ్ స్లాట్తోనే వస్తుంది. సో ఇప్పుడు నేను దీన్ని కొంచెం లో లైట్లో రికార్డ్ చేస్తున్నాను. మీరు చూడొచ్చు, స్క్రీన్ క్లియర్గా కనబడుతుంది కదా. సో నేను కెమెరా ఓపెన్ చేస్తున్నాను ఇప్పుడు. సో కొన్ని పర్మిషన్స్ అయితే అలౌ చేయాలి. ఇప్పుడు మీరు మొదటిసారి ఓపెన్ చేస్తే సో పర్మిషన్స్ అనేది అలౌ చేస్తున్నా. సో వీడియో చూద్దాం ముందు ఎంతవరకు రికార్డ్ చేయగలదో ఇది. సో బ్యాక్ క్యామ్తో మీరు అప్ టు 4K 30 FPS వరకు రికార్డ్ చేయగలరు. ఫ్రంట్ క్యామ్ చూద్దాం ఇప్పుడు. ఫ్రంట్ క్యామ్తో మీరు 1080p 30 FPS వరకు రికార్డ్ చేయగలరు. సో ఇది వీడియో కాకుండా మనకి ఇంకా ఫోటో మోడ్ ఉంది, పోర్ట్రేట్. సో తర్వాత మోర్ ఉంది. మోర్లో చూస్తే ఇక్కడ 48MP మోడ్, స్లో మోషను, తర్వాత టైం ల్యాప్స్, పానోరామా ఇవన్నీ ఉన్నాయి. సో నైట్ మోడ్ కూడా ఉంది. సో స్లో మోషన్ చూద్దాం ఇప్పుడు మనం. స్లో మోషన్ ఎంతవరకు రికార్డ్ చేయగలదంటే ఓన్లీ మీరు 720pలో మాత్రమే 960 FPS వరకు రికార్డ్ చేయగలరు. 1080pలో రికార్డ్ చేయలేరు. 1080pలో రికార్డ్ చేయాలంటే ఓన్లీ 120 FPS వరకు మాత్రమే రికార్డ్ చేయగలరు 1080pలో. 960 FPSలో రికార్డ్ చేయాలంటే మీరు 720pలో మాత్రమే రికార్డ్ చేయగలరు. ఇవి కాకుండా ఇంకా ఇక్కడ ప్రో మోడ్ ఉంది. సో ప్రో మోడ్ కొంతమంది యూజ్ చేస్తారు బాగా. సో ప్రో మోడ్ కాకుండా ఇక్కడ కొన్ని ఫిల్టర్స్ అయితే ఉన్నాయి మామూలు ఫోటో దాంట్లో. సో ఇవి కొన్ని ఫిల్టర్స్ అయితే ఇచ్చారు. ఫింగర్ ప్రింట్ సెన్సార్ యొక్క స్పీడ్ చూడొచ్చు మీరు ఇక్కడ. సో యాక్యురేట్గానే ఉంది. సో ఫాస్ట్గానే అన్లాక్ అవుతుంది. ఫేస్ అన్లాక్ యొక్క స్పీడ్ చూడొచ్చు మీరు ఇక్కడ. సో ఫాస్ట్గానే అన్లాక్ అవుతుంది. సో ఇది రెడ్మీ నోట్ 9 Pro యొక్క అన్బాక్సింగ్ అండ్ ఇనీషియల్ ఇంప్రెషన్స్. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఇటువంటి మరెన్నో వీడియోస్ కోసం ప్రకాష్ సూర్య టెక్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకుని వెళ్ళండి.